남자는 배 여자는 한국 심수봉 작사 작곡 노래 심수봉 노래 입니다 심수봉 노래로 다가 배경은 바우 세미농원 시골집 이랍니다 노래는 못 부르지만 잠시 들어주세요 근데 정말 노래는 못 부릅니다 노래 시작 언제나 찾아오는 부두의 이별이 아쉬워도 손을 꼭 잡았나 눈앞에 바다를 핑계로 헤어지나 남자는 배 여자는 한국 보내주는 사람은 말이 없는데 떠나가는 남자가 무슨 말을 해 배꼬동 소리도 울리지 마세요 하루하루 바다만 바라보다 눈물 지으며 힘없이 돌아오네 남자는 남자는 다 모두가 그렇게 다 이별의 눈물 보이고 돌아서면 잊어버리는 남자는 다 그래 2절도 부르겠습니다 매달리고 싶은 이별의 시간도 짧은 입맞춤으로 끝나면 잘 가야 쓰린 마음 아무도 몰라주네 남자는 배 여자는 한국 아주 가는 사람이 약속은 회해 눈앞에 눈물 더럭 바다만 지키게 하고 사랑했었던 말은 하지도 마세요 못 견디게 내가 좋다고 달콤하던 말 그대로 믿어놔 남자는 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 더 모두가 그렇게 다 쓸쓸한 표정 짓고 돌아서선 웃어버리는 남자는 다 그래 노래를 못 부르지만은 불러봤습니다 배경은 바오세미농원 시골 장덕리 집이구요 원래 노래를 못 부릅니다 제가 음치 박치 몸치랍니다 그래도 흥얼흥얼 부르는 노래가 유일하게 이 남자는 배 여자는 한국 노래랍니다 꽃들 구경하세요 야생아 꽃 키우기 꽃 텃밭 농사 영농일지 입니다 주로 할미곰 심 모종 키우기 많답니다 오늘 영상 끝 하면서 감사합니다 고맙습니다 바오세미 입니다 자 여기를 보실까요 철컥 3분 15초 입니다 끝 영상 끝 고맙습니다 지난 1년 동안 바오세미농원에 피해 있는 꽃들 핸드폰으로 사진 찍으면서 틀칵 감사합니다 감사합니다